މިހާރު ދިޔަ މަސް ވީ. ދިޔަ މަސް ހޫރާލި. ގެރިއެއް ނޫން، ގެރިއެއް ދަޅުން މަސް ނަގައިދީ މިތަނަށް. މޮޔަ ރޯދަ މަހެއް ދަނީ. އާނަން އޮތް ދުވަސް އީދު. ތިމާގެ ބަރޯސާގެ، ކޮންގްރެސް ޕާޓީގެ ބަރޯސާގެ އަހަރުމެން މިހިރީ އީދަށް ގެރި ކަތިލަން ލިބޭތޯ ބަލަން. ތިބާ ވަރަށް ގޮއްވާ. ފައިސަލުގެ ދުވަހުގެ ފްރިޖުގައި ގެރި އާނަން ބަލައިގެން ހުންނާރު އަހަރުމެން ގެރި ގެނެސްދޭތީ. އޮޑިން އާނާ އޭރު ދަރިން ބަލައިގެން ހުންނަނީ ގެރި ނައުނީ. ދަރިންނަށް އެކަންޏެއް ނޫން ބޭނުމީ ގެރި. ގެރި ހުރިހާ އެންމެނަށް ލަކްޝަދީބު ހުރި ހުރިހާ އެންމެނަށް ގެރީގެ ޒަރޫރަތް އޮތް. އީދެއް އާސީ ގެރި ކަތިލައި، ކާވެންޏެއް ވެއްޖެ ގެރި ކަތިލައި، ބާކީ ޤުރުބާނެއް އޮތީ ގެރި ކަތިލައި. މި ހުރިހާ އެއްޗެއް ގެރި ނޫނީ އެކަން ހަނދާން ނެތި ކޮށްލާ. ކޮންގްރެސް މީހުން އަހަރުމެންނަށް ޗުތިޔަ ބަނޑެއް ނޫން އެހެން އެއްވެސް ކަމެއް ކުރަނީއެއް ނޫން. ވަރަށް ގިނައިން ބުނާ އަޑު އިވޭނެ. ފައިސަލޯ އެގްރިކަލްޗަރ ދުއްވާލީ އެހެން ކިޔައިގެން ވަރަށް ގިނަ އެއްޗެހި ވެއްޖެ. މިހާތަނަށް ޖެހެން މިހާރު ދުވަސްގަނޑެއް ވެއްޖެ ހުންނަ އެއްވެސް ކަމެއް އެގްރިކަލްޗަރަށް ވާތީ ނުފެނޭ. މިއާ ދޭތެރޭ ކީކޭ ތި ކިޔާނީ؟ އެގްރިކަލްޗަރ ޑިޕާޓްމަންޓް ކިޔާ ޑިޕާޓްމަންޓެއް އޮބޮތް. އޭރުން އަދު ބަހައްޓާ އޮތީ އެތާގަ ހުރި އޭޑީމެންނާ މީހުން ބަހައްޓާ ވޭރި ސަރުކާރަށް ރުއް ކަނޑަން ވާއިރު، ސަރުކާރަށް ގަސް ކަނޑަން ވާއިރު، ސަރުކާރަށް ބިން ނަގަން ވާއިރުގެ އޭގެ ވެލުއޭޝަން ކުރާ ހަރަޔާ އެކަމަކަށް މިކަމަކަށް ބޭނުންވެ އެކަނި މި ޑިޕާޓްމަންޓެއް ބަހައްޓާ އޮތް. އެހެން އެއްވެސް ކަމަކު އެއްނޫން. ލަކްޝަދީބު އަޑީގެ އެގްރިކަލްޗަރ ޑިޕާޓްމަންޓެއް އޮންނަން ވާނެ ހުރައްޕާ. އަދު ތިބާރިން ބަލާލާއިރު ފެންނާނެ ލަކްޝަދީބު ހުރި ހުރިހާ ރުކާ ގަހާ ހަލާކުވަމުން ދަނީ މީ ކުދި ކަޅުކޮށް ހުރި އެއްޗެއް އަޅައިގެން ރުއްރުކު ހުރި ކަހައްޓާ ދާނެ. އަދު ލަކްޝަދީބުގެ މަލިކު ކުރީގެ މިތަނުން ކަހަރި އެއްޗެތި ބޭރަށް ދާ ތަނެއް. މިހާރަކަށް އައިސްހުރެ ކަހަރި އެއްޗެތި މުނި އެކަން ނެތިގެން ހިނގާއްޖެ. އެހެން ދީބު ދީބުން ކަހަރި އެއްޗެތި ގެންނަ ހާލު ވެއްޖެ. އެ އެގްރިކަލްޗަރ ޑިޕާޓްމަންޓު އެއްވެސް ކަމެއް ކުރަނީ އެއްވެސް ނޫން. އެއްވެސް މީހެއް އޮތީ އެއްވެސް ނޫން. މިހިރީ ހަމަ މުންދާހި އިލެކްޝަނުގެ ޕްރޮޕަގަންޑާއަށް ބޭނުންވޭ. އެ ކޮންގްރެސް ޕާޓީ މީހުން އަހަރުމެން މިހެން ހަދާލާނު، މިހެން ޑިޕާޓްމަންޓު ނިގުޅާނު، ވާޕަސް ގެންނާނު ކިޔާގެން ހުރި މީހުންނަށް މި އޮޅޯކަ ވާހަކަ ކިޔާގެން މީހުންގެ ވޯޓު ނެގީ ނޫނީ ކިޔާއޭ އެއްވެސް ކަމެއް މިތާކު މީރެން ކޮށްޕަކާއެއް ނެތް. ގެރީގެ ބަންދު ކޮށްޕު، ފިޝަރީޒް ޑިޕާޓްމަންޓެއް ނެތް ވަރާ އެއްވަރު ވެއްޖެ. އެގްރިކަލްޗަރ ޑިޕާޓްމަންޓް ނޫނީ އެކަން ދުއްވާލާ. ދެން ހޮސްޕިޓަލް ވާހަކަ ތިބާރި ވަކިން ސަވާލެއް އަހާފި އެއަށް އޮތް ޖަވާބެއް ވެސް ނުދީފާ. ސަޓާލާ ދޭތެރޭ ވަރަށް ގިނަ އޭރެން ގޮވާ އަޑު އިވޭނެ. ސަޓާލާ ދޭތެރޭ އޭރެންގެ ދަރަނަ ދަރަނަ. މިއާ ދޭތެރޭ އަދި އަދާ ޖެހޭނެ އެއްވެސް ކަމެއް ކޮށްޕަކާއެއް ނެތް އޭރެން. މިއާ ދޭތެރޭ ކީކޭ ތި ކިޔަނީ؟ އަސްވަޓާޅު މޮއިތީ އަހަރުމެންނަށް އެންމެންގެ ބޮޑުކޮށް ޒަރޫރަތް އޮތް އެއްޗަކީ އަސްވަޓާޅު. އަދު އަސްވަޓާޅުގެ އެއްޗެތި ނެތްކަމުން، ސްޕެޝަލިސްޓް ޑޮކްޓަރުމެން ނެތްކަމުން، އެންމެންގެ ބޮޑުކޮށް ތަކުލީފް ނަގާ ބަޔަކީ މަލިކު މީހުން. ކަމަކީ، އެހެން ދީބު ދީބުން ވެސަލު ކަރާގެން އެހެން އެއްޗެތި ވެސް އެ ދިގުކަރަޔާ ޖެހިގެން ފޮޗާއި. އަގައްތި ރެފަރެންސް ހޮސްޕިޓަލަކަށް އޮވޮއި، ކަވަރައްތި ރެފަރެންސް ހޮސްޕިޓަލަކަށް އޮވޮއި. މަލިކު މީހުން އަބަދުވެސް މިތާ އަސްވަޓާޅެއް ރަނގަޅު ވެއްޖެއްޔޭ މިތާ ހުންނަން ތައްޔާރު. މިތާ އަސްވަޓާޅު ނުބައި ވެއްޖެއްޔޭ ދަތުރަށް ދާން ހީކުރަނީ. އަދު ނައުފާރެއް ނެތް، ޓިކިޓިއެއް ނެތް، ގޮއްސިއެއް އައުދެވޭކަށް ނެތް، އޭރެންގެ ރުފިޔާ މުނިއެކަން ހަލާކުވެގެން ދަނީ، އޭރެންގެ އިންސުރެންސް ކާޑެއް ނެތް. ފައިސަލް ހުރި ދުވަހު އިންސުރެންސް ކާޑެއް ހައްދާދީ، ތިބާރެންނަށް 5 ލައްކަ ރުފިޔާ، 4 ލައްކަ ރުފިޔާގެ ބޭސް ކުރަން އޮތް، ތިބާރެން ދަތުރަށް ގޮސްގެން ބޭސް ކުރަން އޮތް އިންސުރެންސް ކާޑެއް ތިބާރެން އަތުގަ އޮތް. ހުރިހާ ލަކްޝަދީބު ހުރި ހުރިހާ އެންމެންނަށް އެކަހަލަ ކާޑަކާ ޖެހި ވަނީ. ހޮސްޕިޓަލްގެ މިތާ ޕީޕީޕީ މޮޑެލް ހޮސްޕިޓަލް ކިޔާގެން ސްޕެޝަލިސްޓް ޑޮކްޓަރުމެންނާ އެންމެން ބަހައްޓާ. މިހާރު އެ ބުނާ ޑޮކްޓަރުމެން ކޮބާތޫތޭ؟ އަސްވަޓާޅުގެ ކޮން ފެސިލިޓީސް އެއްތޭ މިހާރު ދެނީ؟ މިކީ ޒިންމެދާރީ ހަމަ ކޮންގްރެސް ޕާޓީއާ ހަމްދުއްލާ އެއްނޫން އެހެން އެކަކަށް ނޫން. އޭރެންގެ ޒިންމެދާރީ އޮތް، އޭރެން އެއްޗެއް ޕޫރާ ކުރަން ވާނެ. ފައިސަލް ހުރި ދުވަހު މިކަހަލަ ސިސްޓަމެއް އޮތް. އަދު މި ސިސްޓަމް މުނީކަށް ގެއްލި ހުއްޓިއްޖެ. އޭގެ ޒިންމެދާރީއަކީ ކޮންގްރެސް ޕާޓީއާ ހަމްދުއްލާ ސައީދު. ލައްޗައްދީބު މި ގެސްޓް ހައުސް ބަންދު ވެއްޖެނާ. އެ ޗާލީދަ ކޭދިގެން. ލަކްޝަދީބު ގެސްޓް ހައުސް ބަންދު ވެއްޖެ ބުނާއިރުގެ ކޯންޗެއްތޭ ގެސްޓް ހައުސް ކޮންގޮތަކަށް ބަންދުވީތޭ؟ ގެސްޓް ހައުސް ބަންދެއް ނުވޭ. ގެސްޓް ހައުސް އޮބޮއި ގެސްޓް ހައުސް ޕްރައިވެޓައިޒް ކުރީ. ތިމާ އަހަން ހީކުރާ އެއްޗެއް މަރަކަށް ވިޔަން. ކައުންޓަރު ބަންދުވީ އެޔަށް. ލަކްޝަދީބުގެ ގެސްޓް ހައުސް ގޮތް ކައުންޓަރު ބަންދުވީ އެޔަށް ބުނަނީ. ގެސްޓް ހައުސް މުޅިއަކަށް ބަންދު ވެވުނާ ވަނީ ޕަބްލިކަކަށް ނުލިބޭ ވަނީ ކަމަށް. ގެސްޓް ހައުސް ކުރީގެ ލަކްޝަދީބު އެޑްމިނިސްޓްރޭޝަން ފަރާތުން ސްޕޯޓްސް ޑިޕާޓްމަންޓު ހިންގާ އިރުގެ އަގު ކުޑައެއްކޮށް ލަކްޝަދީބު ހުރި ރައްޔިތުންނަށް ގެސްޓް ހައުސް ނިކަމެތި މީހުންނަށް ލިބޭ. އަދު ތިބައި މުޅިއަކަށް ޕްރައިވެޓައިޒް ކޮށްފައި އަގު ބޮޑުކޮށްގެން ގެސްޓް ހައުސް މިހާރު ޗަލަނީ.